విక్టోరియా రెస్టారెంట్. మనం చార్మినార్కి వెళ్ళే దారిలో ఉన్నాం అనమాట. హైదరాబాద్ ఓల్డ్ సిటీలో మెట్రోకి సంబంధించిన పనులు జరుగుతున్నాయి. ఇప్పటికీ చాలా వీడియోస్ ఈ ఛానల్లో మనం రిలీజ్ చేసినా మీరు అందరూ చూసినారు. థ్యాంక్ యూ సో మచ్. క్లియర్గా డీటెయిల్గా ఈచ్ అండ్ ఎవ్రీ అప్డేట్ ఈ ఛానల్లో వస్తూనే ఉంటాయి, చూస్తూనే ఉండండి. ఇదిగోండి చూస్తున్నారు కదా, మొత్తం అయితే ఇక్కడ ఇల్లులు కూల్చివేయడం జరుగుతుంది. ఈ ప్రాసెస్లో ఇక్కడ ఉన్న మొత్తం కూల్ చేసినారు. అండ్ ఇక్కడ వాళ్ళు మళ్ళీ రీకన్స్ట్రక్షన్ చేసుకున్నట్టుగా అయితే మనకు అర్థమవుతుంది. ఎగ్జాక్ట్లీ నాకు కూడా తెలియదు, కూల్చిన తర్వాత కట్టినారా ముందే అక్కడ కట్టుకున్నారా, ఇదైతే కొత్తగానే కట్టినట్టుగా కనిపిస్తుంది. సో ఆ విషయం పక్కకు పెడితే ఇక్కడ సైడ్ అయితే వెహికల్ ఉంది, ఆ పైన ఆ వెహికల్ అండ్ ఇక్కడ ఎంప్లాయీస్ కూడా ఉన్నారు. అండ్ అక్కడ పరదలు కూడా వేసి ఉన్నాయి కదా, ఆ బిల్డింగ్ సంబంధించి మొత్తం కూల్చివేతలు అయితే జరుగుతున్నాయి.